ఒకప్పుడు వరుసగా సినిమాలతో బిజీగా ఉంటూ ప్రేక్షకులను ఆకట్టుకున్న హీరో శర్వానంద్ గత కొంతకాలంగా పెద్ద విరామమే తీసుకున్నారు. 2022లో వచ్చిన ఒకే ఒక జీవితం సినిమా సగటు స్థాయిలో మాత్రమే నిలిచింది. ఆ తర్వాత ఆయన కెరియర్లో ఊహించని విధంగా పెద్ద గ్యాప్ వచ్చింది. 2 సంవత్సరాల పాటు ఆయన నుంచి ఒక్క సినిమా కూడా విడుదల కాలేదు. గత సంవత్సరం విడుదలైన మనమే కూడా ఆశించిన ఫలితాన్ని ఇవ్వలేకపోయింది. దీంతో శర్వాభిమానులు కొంత నిరాశకి గురయ్యారు. ఈ ఏడాది ఆయన నుంచి కూడా ఎటువంటి సినిమా రాకపోవడంతో మొత్తం 3 సంవత్సరాల వ్యవధిలో ఒక్క రిలీజ్తోనే సరిపెట్టుకున్న పరిస్థితి ఏర్పడింది. యంగ్ హీరో కెరియర్లో ఇంత పెద్ద విరామం రావటం చాలా అరుదు. అయినప్పటికీ శర్వ ఆ గ్యాప్ మొత్తాన్ని వచ్చే ఏడాదిలో భర్తీ చేయడానికి సిద్ధమవుతున్నాడు. 2026లో ఆయన నుంచి వరుసగా 3 సినిమాలు రిలీజ్ కానున్నాయి. మొదటగా రామ్ అబ్బరాజు దర్శకత్వంలో తెరకెక్కుతున్న నారి నారి నడుమ మురారి సినిమా శర్వాభిమానుల్లో మంచి హైప్ క్రియేట్ చేసింది. ఇది పూర్తి స్థాయి ఫ్యామిలీ ఎంటర్టైనర్గా తెరకెక్కుతోంది. మొదట సంక్రాంతికి రిలీజ్ ప్లాన్ చేసినా కొన్ని కారణాల వల్ల వాయిదా పడే అవకాశం ఉంది. అయినప్పటికీ సినిమా ఎక్కువ ఆలస్యం కాకుండా పండగ సీజన్ తర్వాత థియేటర్లోకి వచ్చే అవకాశం ఉంది. దీనికి వెంటనే వేసవిలో బైకర్ పేరుతో మరొక సినిమా రాబోతోంది. లూజర్ వెబ్ సిరీస్ ఫేమ్ అభిలాష్ రెడ్డి చిత్రానికి దర్శకత్వం వహిస్తున్నారు. స్పోర్ట్స్ మరియు యాక్షన్ ఎలిమెంట్స్ కలిపిన ఈ కథకు శర్వాకి కొత్త ఇమేజ్ ఇవ్వగలదనే అంచనాలు ఉన్నాయి. ఈ సినిమాతో ఆయన యువ ప్రేక్షకులను టార్గెట్ చేయనున్నారని ఫిలిం సర్కిల్లో చర్చ జరుగుతోంది. అలాగే సంపత్ రంది దర్శకత్వంలో భోగి పేరుతో మాస్ యాక్షన్ ఎంటర్టైనర్ కూడా రూపొందుతోంది. ఈ సినిమా పెద్దగా హంగామా లేకుండా చిత్రీకరణ దశలో ఉంది. వచ్చేటా ద్వితీయార్థంలో దీన్ని విడుదల చేయాలని ప్లాన్ చేస్తున్నారు. ఈ 3 సినిమాలు వరుసగా థియేటర్లోకి వస్తే శర్వ మళ్ళీ తన ఫామ్లోకి వచ్చేందుకు ఇది పెద్ద అవకాశం అవుతుంది. మరొక వైపు శ్రీను వైట్లతో కూడా శర్వ ఒక ప్రాజెక్టు చేయబోతున్నారని సమాచారం. అయితే ఆ సినిమా వచ్చే ఏడాది విడుదల కాకపోవచ్చు. మొత్తానికి 2026 సంవత్సరం శర్వానంద్ కెరియర్లో కీలక మలుపుగా మారబోతోంది. ఒకే ఏడాదిలో 3 సినిమాలు తెరపైకి తెచ్చి ప్రేక్షకుల మనసులో తన స్థానం తిరిగి సంపాదించుకునేందుకు శర్వ రెడీ అవుతున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.